20년째 비염입니다. 정말 한 달 만에 달라질 수 있을까요? 저는 그냥 타고난 체질인 줄만 알았습니다. 그런데 알고 보니 핵심은 염증 관리였습니다. 그래서 항산화 효소 SOD를 꾸준히 챙겨봤습니다. 한 달쯤 됐을 때 아들이 이렇게 말했습니다. 엄마, 나 코로 숨 쉬어. 그 말을 듣는 순간 지난 세월이 보상받는 기분이었습니다. 코 때문에 고민 중이시라면 염증 관리 생각보다 중요합니다.